హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు srilaptopworld. ప్రజెంట్ వచ్చేసి మనం ఒక మంచి మోడల్ చూపిపోతున్నాం అండి. ఇది వచ్చేసి 5290 2-in-1 డిటాచబుల్ అనమాట. ఇది i7 ప్రాసెసర్, 8th జనరేషన్ అండ్ 16GB ర్యామ్ అండ్ 512 SSD. ఇది 2 సైడ్ కెమెరా ఉంటుంది, ప్లస్ 12.5 ఇంచెస్ స్క్రీన్ ఉంటుంది. చాలా స్లిమ్ ఉంటుందండి. 2 మోడ్స్లో వాడచ్చు, ల్యాప్టాప్ మోడ్ అండ్ టాబ్లెట్ మోడ్. ఇది వచ్చేసి మనం ఓన్లీ 27,500కి ఇస్తున్నాం. 16GB 512 i7 8th జనరేషన్. సో దీంతో పాటు అడిషనల్గా మనం వైర్లెస్ మౌస్ అండ్ బ్యాగ్ అండ్ 1 year సర్వీస్ సపోర్ట్ కూడా ఇస్తున్నాం. అండ్ కొరియర్ సర్వీస్ ఉంటుంది ఆల్ ఓవర్ ఇండియా. సో మీకు ఇంకా వీటి గురించి ఏదైనా డౌట్ ఉంటే మాకు కాల్ చేయొచ్చు. ప్లస్ ఇంకోటి ఏంటంటే లిస్ట్ ఏదైనా కంప్లీట్ మా స్టాక్ డీటెయిల్స్ తెలుసుకోవాలనుకుంటే మీరు జస్ట్ వాట్సాప్లో హాయ్ అని మెసేజ్ చేస్తే మీకు లిస్ట్ కూడా వస్తుంది. సో ఇలాంటివి మన దగ్గర ఇంకా చాలా మోడల్స్ ఉన్నాయి, అదర్ మోడల్స్ కూడా ఉన్నాయి. థ్యాంక్ యూ.